ভাই। এই, এই মন্তাজ আলী, হেলে তোর বাপ নি রে? ইয়ার্কি মাররায় শয়তান খানোর। ইয়ার্কি নায় বা, বেলকি। মন্তাজ আলী, হরি যাওগি আমার সামনে থাকি কইলাম। না, হি যাইমুগি। খবর কিতাতে? খবর? খবর তো অইলো পত্রিকাত। আর নাইলে ছোটোমোটো ইউটিউব চ্যানেল অথবা পেজো পাইবে। দূর মিয়া, ইউটিউব, ফেসবুক ইতার খবর নায়, আমি তুমার খবর জিকা কররাম। ও আচ্ছা, আচ্ছা। আমার খবর। প্রায় 1.5 মিনিট খাড়া করিয়া তো কইরায় নি আমার খবরর কথা। তুমি নুবা লেকচারো উঠি গেলায়, তে জিকাইতাম কিলা? আচ্ছা নি, তে তো আমি ঠিকউ কইছি, আমার খবর পত্রিকাত। হ্যাঁ? ই কিতা কও বা? ও কটাই ভাই, পত্রিকাত তুমি কুনদিন উঠলায়? উঠা লাগে না রে, উঠা লাগে না রে। হুন, মানুষমুখী পত্রিকার মাঝে নানি কটাই মিয়ার বদনামে ভরপুর। এক মাত দিলায় রে বা কটাই ভাই, তুমি কিতাতে তুমার কথা মানষে মুখে মুখে লইয়া। আমার হালা রে, এই সিলেটর মাঝে এক কটাই বে, যারে মানুষে অন্তর দিয়া ভালোবাসে, তারারে জিকা হাসান আমিশা। অউ নু তুমার মুখে কইলায় বদনামে ভরপুর, তে আবার মানষে ভালোবাসে কিলা? আমার হালা রে, যেতায় বদনাম করে, ইতা অইলো আমার সমাজর অতি শিক্ষিত, এর লাগি সাইড লাইনো খাড়া। এরে, যেতায় ইতা কররা নানি, ইতার 2 আনার দাম নাই বে। সিলেট খবর লইয়া দেখিও, একমাত্র এক পিস অইলা গিয়া কটাই মিয়া। আমিও কম নায়, তে লোকাল ফুয়া ব্যাচেলার মন্তাজ আলী। কিতা, কিতা, কিতা? এই, ব্যাচেলার কইয়া মাউক তুকাইরে না কিতা? না বা, দূর, মাউক তুকাইরাম না, মাউক পরে তুকাইমু, আগে শরীলর বিষ বেদনা কমউক। বিষ বেদনা কমতো? হরিয়া মারগি, বাদো মাইয়া কুত্তা। বাদো মাইয়া কুত্তা আমি নায়, তুমি। তুমার বদনাম মানষে আটে আর গায়। বদনাম নি? এরে হুন, মেম্বার, চেয়ারম্যান, উপজেলার চেয়ারম্যান, এমপি, মন্ত্রী, এমন কুনু মানুষ আছে নি যার পিছে বদনাম নাই? সোনা মাই গো, তুমি কিতা মন্ত্রী নি? না বা হালা, এরে হুনো, রেতুগিরি ফুয়াইন্তে যদি কটাই মিয়ার বদনাম গায়, ইতার কথা চিন্তা করার টাইম আছে নি? টাইম না থাকলে তো কইতি, অত সময় থাকি উবা করিয়া রাখলে কেনে? অতার দায় তো আমরা সোনার বাংলা গঙ্গায় গেছি, আমরা মানুষ অকলর টাইম টেবুল ঠিক নাই। আসলে বেটা তুই খরাপ, খরাপর ঘরর খরাপ, বুঝছস নি? তোরে যে কিতা গাইল্লাইতাম, বুঝছস নি? ভাষা খুজিয়া পাইরাম না। তোরে তো জানে কর, জানর উপরেদি যেতা গাইল আছে, অতা দুইটা গাইল দিতাম। হ্যাঁ? ও নাই, চিল্লাস কেনে বে? ও খাড়া তুই। এরে, আর তুই কুনু কথা, তুই কুনু জাত মাত মাতবে না। কুনু জাত মাত মাতবে না, রাখ ফোন, রাখ। আমি দুইটা গাইলি খাইয়া দেই। ইয়া, কাটিল জমি। তুই কিতা গাইল খাইতি? আমি কিতা গাইল কম জানি নি? আস্তা সাপ্তা গাইল্লাইমু, এক গাইল ছয়বার লইতাম নায় মুখো। এরে মনাইছান ভাই, হুনো, আমি হাফ টাইম ছাড়া নানি এক গাইল দুইবার দেই না। তুমি তো কইরায় ছয়বার, আমি দুইবারর উপরে উঠি না রে সোনা। আস্তা দিন আমি গাইল্লাইতে গাইল্লাইতে নানি হেরান অইতাম নায়। পানি তো এক গ্লাস খাইতামও নায়, লবও একবার তা গুলতাম পারতাম নায়। ও আফজল, তোর মুখখান বন্ধ কর। ও মনাই, তুই গাইল্লাইরে কারে? রমজান আলী ভাই, আমার মনে অয় কিতা জানো নি? মনাইছানে মনে অয় তাইন নিজরে গাইল্লাইরা। আর নাইলে তো অইন্য কেউরে দেখরাম না আমরা ছাড়া। না মনে করে না তাইন মোবাইলটা গাইল্লাইরা নানি, অত টেকা দি মোবাইল লইছো গাইল্লানির লাগি নানি? ও আফজল, তোর মুখখান বন্ধ কর। ও মনাই, কইলে না কারে গাইল্লাইরে অত সময় থাকি? হায় রে হায়, যাও রে দুখ, যাও রে দুখ, জানো লান কইরা গিয়া কিতা যে করতাম এরে বেলাইন বাসি বেয়াদি। তুমরার মুখ যে বাড়ি মারতাম, খরাপর ফুয়া নেলিয়ানোর বাচ্চাই। কইরাম গাইল্লাইরাম আমার সম্বন্ধিকরে। বুঝছো তো, খরাপর ফুয়া করলো কিতা? খরাপর ফুয়া উঠি আমারে কইছে, হুয়র গাঁও যাইতো এক দরকারে। সব জাগাত তো সবরে সবতা কওয়া যায় না। ইখান তো না মানে রাখিলাম, তুমরারে কইরাম না কুন দরকারে যাইতে পারতাম। ও আল্লাহ, অখন করলো কিতা হে? আমার ইখানো আনাই উনাই অখন তার খবর নাই। আমি তারে ফোন দিয়া পাইরাম না বেটা রমজান আলী। হে আফজল, অখন তুই ক আমি ই বিচারটা গিয়া কারে দিতাম? অতটা ইয়াল্লা, সম্বন্ধিক না নুন্দিক রে, তে তো কইতায় আগে নানি। না কইলে আমরা বুঝতাম কিলা, কও চাইন। এ রমজান আলী, তুই কও চাইন। এবারে, বুঝলাম না রে, বুঝলাম না। টেফিয়াসর বাচ্চা, আমি থাবড়াইলাম তোরে, তুই দেখি আমারে থাবড়াস। ইগুরা ভাই, আমার বদ অভ্যাস নানি, আমারে যদি কও নানি। আস্তে, আস্তে, গিয়ার খান লামা, আমারে যদি কও নানি, যে আফজল বালা আছত নি, আমিও কই মনাইছান অয় বালা আছি, আমার বদ অভ্যাস। এই, বেয়াদবি করিস না। ইয়ে বেটা, এ রমজান আলী, এ বাট্টইর বাচ্চা, তুই আর কিতা কইলে? বিয়াদবি বাকি রাখতে কুন জাতি? জানে তো কর রে, আফজলি বুঝছস নি, মগজ করিলছস, মনাইর গরম বাড়িয়া করতাম তোরে নরম। আর ভাইলতে পাবলিকর গেছে শরম খরাপর বাচ্চা, দেখলে চকুর সামনে ফলকর ভিতরে কটা দাবা মারলো, কটা দাবা মারলো, আবার উঠিয়া কয়, তার অভ্যাসের রে, চিনো না তো মনাইরে, বুঝছো নি? এমন চড় মারমু নি, গাইল দাঁত 32টার লগে 36টা বালাই বালাই দিমু। মনাই, এক্সেলেটার আর বাড়াইস না রে ভাই, আর বাড়াইস না, আর স্পিড দিলে মনে হয় আর ছাড়তে পারতাম না। আস্তে, শান্ত একটুতা। এ বেটা, আমি কিন্তু এমনে চলি জানি, আমি এমনে চলি জানি, আমি তো তুমরা জানো, আমারে চলাইলে তুমরা জানতা পারতা। বুঝলে, আরে মিস কল ঠিক আছে, কিতা? ফোনো তো মিস কল আইলো। বুঝছি, ফিস দুয়ারে মিস কল মারিচ্ছে। ছি, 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 তোর, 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 আমার মারার কথা নাই। জি না, এরে, আমার পেটো গ্যাসও নাই। জি না, আমার পেটো গ্যাস, আমি তাইলে কয় ফল খাই? এ রমজান আলী, তারে কো, হে মিস কল মারছে। আইতা ইতা মাত বাদ দিলাও না কেনে তুমি? আমার কথা হুনো। তুমার নুন্দিক রে না সন্দিক রে, তুমি কিতার লাগি তুকাইরা, কেনে তুকাইরা, কই যাইতা, কিতার লাগি যাইতা? অখান আমারে তুমি রাখতা গিয়া ছাড়ো। কইতাম নি তোরে? কইতাম নি? কইলাও। আমি যাইতাম আছলাম গাঁও বায়। হালার আমসা অকলর জুড়া মিলাইতাম করি। ইয়া আল্লাহ, ও মনাই। সুমনদিকরে ইলা হালা কইন না রে বা সোনা। তে আর করে বা রমজান আলী, তার উপরে কুন কালামটা পাঠ করতাম? তুমার যদি কথার মাঝে, টাইমর মাঝে, টেবুলর মাঝে, তুমার যদি কুনু টাইম টেবুল ঠিক থাকে না, তাইলে তুমার কথার কিতা দাম আছে? আমি অউ যে অখানে জুবাইলাম, খরাফর ফুয়া, আমার হউরর ফুয়া, অখন আমার হউররে গাইল উনারে, বুঝছো নি? হে যে অউ যে আমার ফোন উন ধরিয়া উঠিয়া, হে আমারে লাম্বাত লাম্বা ভাও দেখার, হে যাইতো না, তাইলে আমারে কথা দিও ভাই, কেনে মাতাইলো? মানষর কাছে শরম পাইয়া না, মানষর কাছে শরম পাইয়া না, তুই কথা নিও ভাই, তোর তো বিবেক আছে, আনি বাট্টি অইলে তো বিবেক আছে বেটা, কোথায়? অইছে রে বা, আর বেশি মাতছে না। তবে এখান জিনিস খুব ভালা কইছো, যে কুনুতার বিনিময়ে টাইম টেবুল ঠিক রাখা দরকার। ওই, ইতা অইলো গি আমরার টাইম টেবুল ঠিক নাই, অতার লাগি আমরার সোনার দেশর, বুঝছো নি, দুর্দশা শেষ অয় না। আমার কথা অইলো যে বিদেশ আছে, ইউরোপ, আমেরিকা আছে, তারা time by time, যে জাগাত কইবো অউ জাগাত তারা থাকবো, বুঝছো নি, যে টাইমে কইবো অউ টাইমে থাকবো। আমার আফসোস, আমরা বাঙালি দেখেন না টাইম ঠিক রাখি না। আমি যদি বাড়িত ন থাকি, কেউ যদি ফোন দেয়, "হ্যালো, আসসালামু আলাইকুম ভাইসাব, ইয়াল্লা, এমন সময় ফোন দিছেন ভাইসাব, বুঝছইন নি? আমি অউ হুমান চত্বর ফাড়ি দিছি, বুঝছইন নি? আমার বউরে লইয়া গেছলাম মেডিকেল, কিন্তু বেইমানর বাচ্চা দেখো গিয়া তার বাড়িত ন। এত বড় খরাফ, ইকাল বেইমানি মাতার দরকারটা কিতা? ইতা মানষরে এখন বিয়া খরাফর বাচ্চা। এ বেটা, তুমরা যদি ঠিক মতে যদি তুমরা মাতো, ইমান একিরে যদি মাতো, বুঝছো নি? তাইলে দেশো এমনেও খয়রে বরকত অইবো।" অইছে রে বা মনাই ভাই, আইবো নে, একটু অপেক্ষা করো, আর আমরা যাইগি। আচ্ছা, যাও, যাও। যাও, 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 তুমরা যাও, যাও, যাও। দাঁড়াইন যা, তুমি দেখা তাও। ফোন কে দিল রে? বাঙ্গারে দিল রে। হ্যালো, হ্যাঁ? আর আইয়া কিতা করতা? সারে গামা পা হমন্দিক সাব। আর কত লইতা বা মেম্বার অইয়া মানষর অভিশাপ? কেনে বা, আমি কিতা করলাম বা মন্তাজ ভাই? কিতা করছো কান কই যায়নি মেম্বার সাব? ইউনিয়নো যাইতে যাইতে পাওয়া বেদনা অই গেছে, অইলে তুমার একটা দিন গিয়া মিলে না। আরে মন্তাজ ভাই, তুমি যে টাইমে যাও, এই টাইমে তো আমারে পাইবায় কিলা, আমি থাকি অন্য কামে। ওই তে আর যদি অন্য কাম লইয়া আটতো না, তে আর মেম্বারির দায়িত্ব তুমি নিতা কেনে? আমরা যদি গিয়া জনগণে তুমারে ইউনিয়নো পাই না। আচ্ছা, রা, পাইবা নে রা, মন্তাজ ভাই, পাইবা, অখন দি পাইবা আমারে। অখন ইতা বাদ দেও, আমার কৃষি কার্ডর ইখান কিতা করতায়? বন উকাইয়া যার কইলা সার দিবা, ওটা দিব সরকারে, অখন দি কার্ড পাইবা, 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 পাইবা। কুনে রে বা মেম্বার, তা মিঠা মিঠা মাতিয়া বুট উনিছো, আর খালি কইরা পাইবায়, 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 পাইবায় কইয়া আইজ 6 মাস। আমার কুনু পাত্তাও নাই, কার্ডর কইলা দিলাইরাম, দিলাইরাম। বুট তো নিবার সময় বা যে সুন্দর কইলা, যেতার সময় আখে ডাকে তুমারে মিলবো, অখন দেখি তুমার ইউনিয়নেও মিলে না। ইতা দায়িত্ব গেছো কেনে যদি ইউনিয়ন চালাইতায় পারো না? ভাই রে ভাই, অখন কুন নিয়মও একটা রে ভাই। অখন ডিজিটাল অইছে, বুঝছস না রে ভাই? উপরে উপরে ডিজিটাল অইয়া কিতা অইতো? ভিতরে ভিতরে যদি গরিব অকল অশান্তিয়ে মরইন, এক মাত মাতরায় তুমি অখন জ্ঞানী মানুষ অইয়া জ্ঞান খাটাইরায় কেনে বা মেম্বার সাব? সবতা তুমি বুঝতায় নায় রে বা মন্তাজ ভাই। আর ই মাসো কৃষি কার্ড আইছে না, আর আইলে তুমারে আমি এমনেও খবর দিমু। না, ই 5 বছর বেনালে গেছে গি, তুমার গেছ থাকি আর কৃষি কার্ড পাইতাম অইতাম না, আশা ছাড়িতাম অইবো মন্তাজ আলিয়ে। আরে রাগ করিও না রে বা মন্তাজ ভাই, আর আইলে তো এমনে তুমারে দিমু, তুমি রাগ করো কেনে রে বা মন্তাজ ভাই? ওই, ওই, দিবায়, দিবায়, দিবায় কইয়া বগ নদী পার করিলিছো, কই দিলা, অখন কইরা তুমার গেছে না আইলে দিবায়। তে গত দিন তারিখ কিতা করছিলা, কইলা ইউনিয়নো যাইও, ইউনিয়নো গিয়া তুমার সারা দেখতাম পারতাম না, যদি কার্ড না থাকে, ইবায় কইছিলাম, ইবায় বুড়ো অইলাইছি, বুঝছো নি? বুড়ো ধান তুলতাম, সার দিতাম, কইলা কার্ড দিলে সরকারে সার দিব, সরকারে ঠিকও দেয়, অইলে তুমি তাই মারিয়া খাইয়া দিতে। ধুর রে বা মন্তাজ ভাই, তুমি মূর্খ মানুষ, কিছু বুঝো না। না, আমরা মূর্খ রে ভাই, তুমি তাইন সমাজর শিক্ষিত, বুঝছো নি? তুমি না ইয়া নির্বাচনর সময় ওয়াদা করলায়, আমি মতি করতাম না কেউর ক্ষতি, অখন দেখা যায় মন্তাজ আলীর কুনু অত উন্নতি করলায় না। কিলা দিলাম না বা? তুমারে আমি একটা ডিপ টিউবওয়েল দেওয়াইলাম বা, তুমারে সাত বাড়ি মিলিয়া খাইবায়। যে ডিপ কল দিছো, দিছো জমিলার উঠানো, হাঞ্জাবালা পানি আনতে দেনা কয় তাইর মুরুগা ছুটতো। হায় রে মন্তাজ ভাই, তে তুমি হাঞ্জাবালা গিয়া ইনো গিয়া মরায় কেনে? কেনে, সরকারি ডিপ কল আমার যে বালা বালা লাগবো, আমি ও বালা গিয়া পানি আনমু, ইনো কোন নিষেধ কথা মানমু না কিতা? ই ডিপ টিউবওয়েল দিয়া দিয়া আর আমার মাইরর একটা পয়সা দান চলো তুমি রে মন্তাজ ভাই। অত মাত মাতিও না মেম্বার, বুঝছো নি? তুমি আর আমারে কার্ড দিতায় নায়, না নি যাইরাম গি বাড়িত। আর যাইতায় নায় নি বুটর লাগি, তুই তোমার দেখবায় কিলা বেইজ্জত করি দে। মন্তাজে বুঝছো নি, তুমারে বুটটা মায়া করি দিতাম, কই মতি গুতা পাস করুক, আমার বায় চাইবো। একটা দিনও ফিরিয়া চাইতো না, আর অখন চোখ পুরো লাগান মাতরায় আমার লগে। ও মন্তাজ ভাই, আমি নিয়ত করিলিছি রে বা, আর ইলেকশন খেলতাম না, আর কেউর বাড়ি ঘরও যাইতাম না। আর খেলিয়াও কিতা করতায়, আর কিতা কারো অইবায় নি তুমি? চুরি করিয়া উগার ভরিলিছো, আর অখন কইরা আর খেলতায় নায়। হকল জনগণর হক মারিয়া বই থাকছো, আর অখন বড় বড় মাত মাতরায় তুমি। কান্দাত আইয়া এখান পরামর্শ মিলে না, আর উফতা জারি মারো আমরার লগে। ও মন্তাজ ভাই, তুমার পাও কান্দা ধরি রে ভাই, তুমি আমার বাড়ি কান্দা ধরি যাও রে ভাই। তুমি আমার ঘরো বইয়া আমারে বহুত তা কইছো। যাও, যাও, যাও। তুমার বাড়িত আমি খাওয়াত আইছি না রে ভাই। যাও, যাও, তুমার বাড়িত আমি খাওয়াত আইছি না, আইছি আমার কার্ড কার্ড নিতাম, তুমি যে হালত কার্ড আইলে কার্ড আইলে যাও, যাও, যাও। আল্লায় এর বিচার করবা বেটা। যাও, যাও। আল্লায় এর বিচার করবা, আর যাইতে না নি বুটর লাগি, দেখি কিতা করি মন্তাজ আলীরে কইয়া দিলাম, তোর বাড়িত বইছো, ওরা আমার ঠেলাইয়া বিদায় করি দিলাইছে। তুমারে ঠেলাইয়া দিতাম, কিতা করতাম? তুমি আমার বাড়িত আইয়া তুমি আমারে ধমক দিরায়। বুঝিলাইছি রে, নির্বাচনর আগে তুমরা মেম্বার চেয়ারম্যান অকলর নানি আলাদা একটা ভাব থাকে, আর অখন নানি পাস করিয়া অকটাউ তুমরার স্বভাব। কেনে গো তুমার মাঝে অত ভাব? হুনো গো মাই, জামাইর ঘরো থাকিয়া নানি টিকটক বিকটক ইতা করা যাইতো নায়। চাচা, ইতা করতে করতে আমার অভ্যাস অইগেছে, অর লাগি ইতা করি। হুনো চাচা, তাইর মাত। এখন কও চাইন চাচা তুমি, আমার ঘরো রহমত বরকত আইতো কিলা বা? জীবনে আইতো নায়। হুনো গো মাই, মোবাইলর উপরে বিশ্বাস নাই বেটি, বুঝছো নি? যে কুনু সময় অঘটন করতে পারে। মানে, কিতা বুঝাইতা চাইরা চাচা? একটা কথা আছে না নি বেটা, আমার সিলেটর এক শিল্পীয়ে লেখছইন, বাউল শিল্পী কারি আমিরুদ্দিনে। এরে, পর্দা ছাড়া মাইয়া লোকে স্বাধীনতা পাইবো রে ভাই, কিয়ামতের আলামত আইবো রে। নিজর চোখে দেখিয়া। তার মানে? তার মানে অইলো গি অনেক অর্থ, বুঝছো নি? এরে, ঘরর বউয়ে যদি মোবাইলর লগে বেশি সময় কাটায় সংসার করে, তে বিপজ্জনক। বুঝছো নি এবলা, ইতা ছাড়, নাইলে আমার ঘরো জীবনে আর শান্তি আইতো নায়। এরে, হুনো গো মাই, একটা কথা কই, এত সুন্দর সুন্দর, এত বড় বড় সংসারো শান্তি নাই কেনে? একমাত্র মোবাইলে। মোবাইলে মানষর ফ্যামিলি থাকি শান্তি উঠাইয়া নিছে গি বেটি। ঠিক কইছো চাচা, হিদিন অলা দেখছি বা, আরক বেটার বউয়ে টিকটক করি করি আরক ফুয়ার লগে গেছে গি ভাগিয়া বা। স্বামীর সুখে অইলো তুমার সুখ, আর না অইলে তো এরে বুলে বুলে জীবন শেষ। এবলা বুঝো রবো চাচা, ইতা ঘটনায় সন্দেহ বাড়ে না নি, কও চাইন? ওই বেটি, ইতা ছাড়, মোবাইল চালানির লিমিট রাখিস, নাইলে বিপদো পড়বায়। পড়তায় নায়, ঘরো ভাত নাই। ও, হুনো তান মাত, আমি পড়ি না তে কে পড়ে? প্রত্যেক দিন সকালে 7টার সময় উঠিয়া স্কুলো যাই। ও বেশি সকাল না নি, স্কুলো গিয়া পড়তে পড়তে একবারে উগার ভরি ফালাই দে। এরে, তুমি অতটা বেশি মাতো কেনে, তারে বুঝাইয়া কও, বুঝবো নে। ও বাবা, অত সকাল দিন স্কুলো যাই 7টার সময়, গিয়া তো দেখি গেট লাগাইল। আর ফুয়া ফুড়িন্তরে শুনা দেখি খালি প্রেম করা, খালি প্রেম করা। আমার তো আর প্রেমিকা টেমিকা কুন্তা নাই। তোরও প্রেমিকা? হ্যাঁ, ও অতার দায় তো ফুরুতা নষ্ট অইরা। লেখাপড়া থইয়া নানি মোবাইল আর প্রেম লইয়া ব্যস্ত থাকইন। তো তারা কিতা করতো তে? অত সকাল স্কুলো গিয়া মাস্টরে গেট খুলে না, তে তারা কুন্তা কাম আছে নি? অখানো তো তারার কাম। আর দেরি মাতিস না। আগে দেখতাম নানি হুরুতা সকাল উঠিয়া নানি 7টার আগে মক্তবো যাইতা। কায়দা সিফারা পড়িয়া আইয়া 9:30টার সময় যাইতা স্কুল কলেজো। আর অখন আর কিতা সকাল গিয়া আর কিতা লাভ অইতে? খালি এম পিরিতি, খালি প্রেম একটা আর আটটায় পড়া অয়নি তে অকলতার শেষে। অত সকাল গিয়া। এরে, তুমার আগর জমানার মাত ইখান তো ফালাইয়া অখন কিতা মাততায় অখান মাতো। ওরে শুনো, আগর যুগ রইছে না রে বাবা মন্তাজ আলী। অখন অইলো কিনা ডিজিটাল যুগ। দেখরায় নি, বেলকুনি ফুয়া ডিজিটাল অইছে নি। হ্যাঁ, ও ডিজিটাল অইতে অইতে এমন ডিজিটাল অইছে নানি, অখন আর একবারে মক্তবো যাওয়া নাই, অকলতা বন্ধ করছে। ইখান ঠিক রে বাবা, অতা পড়া শেষ করতাম না, আর তুমি কইরা কায়দা আর সিফারা। হ্যাঁ, ইতা পড়া পড়িয়া নানি, দুনিয়াই খাইতায় পারবায়, অইলে আখেরাত খাইতায় পারতায় নায়। ও বাবা, আখেরাত কিতা হাজেরার বাপ নি? দূর যা, হাজেরার বাপ কইবা, ইতা দেখো চাইন, এতলার লাগি অত কই। মসজিদো যাইরা না, তে আখেরাত আর পরকাল সম্পর্কে জানতায় কিলা? দুনিয়াবি পড়া পড়িয়াও শেষ করতায় পারো না, অতা পড়িয়া উগার ভরিলাও। আখেরাতো গেলে বুঝবায় নে কিলা খাও যে আল্লার আতর উরা। তোর বাপে রে বাবা ঠিকউ কথা কইরা। আখেরাত কিয়ামত ইতা জানার দরকার আছে। মসজিদো তো যাইরে না, খালি স্কুলোই পড়া পড়রে। যুদি মসজিদো যাইতে তো বুঝলো নে। তে আখেরাত পড়া শিখতাম কিলা? সকালে নু যাইগি স্কুলো। তে আর হুনো রে পুত, কাইল থাকি সকাল উঠিয়া নানি, আগে যাইবায় মসজিদো, এর বাদে যাইবায় নানি স্কুলো। এতে যুদি স্যারে তুমারে মারইন পিটইন, ইখান বাবায় বুঝমু। ওই, ওই, তুমি বুঝরায় নি? আগে যুদি মসজিদো যাইতে লেট অইবো, আর লেট করি স্কুলো গেলে স্যারে আমার পিঠিত উঠবা, আমার পিঠিত যেন গজব পড়বো। গজব পড়বো না নি? দেশ আর দেশ রইছে না, হান্দেশ অইগেছে। কেউ উল্টাইরা, কেউ পাল্টাইরা, বুঝছইন নি? বিরান করিয়া খাইলতা চাইরা একজনে। হ্যাঁ। আইছইন নি আপনে? জেঠালির ফুড়ির মাত হুনবি। আমারে কিতা তোর চকুত লাগের না নি? না, হি লাগের। অইলে কিতা খালি খেটখেট করো? খেটখেটি অখানো লাগি করাম। আমরার দেশ আর দেশ রইছে না, হান্দেশ অইগেছে। এক দাগি উল্টাইরা, আর এক দাগি পাল্টাইরা, বুঝছো নি? আর আমরা জনগণ যেটা, মাঝখানো পড়িয়া খালি দৌড়ি না। হ্যাঁ। তুমার চোগো কততা লাগবো? দেশ অখন ডিজিটাল অইছে। হ্যাঁ, ডিজিটাল অইয়া ফরানে মারিল। হায় রে হায়, আগের দিন কি ছিল? হাছা নি, তুমার নিয়ত কিতা? আগর যুগ এখনো থাকতো আছিল নি? আগর যুগ থাকলে তো ভালাউ আছিল, বুঝছো নি? কি সুখ শান্তি আছিল, মায়া মহব্বত আছিল, ও বাড়ি ও বাড়ি যাওয়ার মতো একটা ফায়সালা দেওয়া অইতো, সবে একে অন্যর লগে মিলতো। এখন লাগা বাড়ির মানুষে মানষে চিনে না। আর এখনকুর যুগ কিতা? সুখ শান্তি নাই নি? নাই। এরে হুনো, এখনকুর জমানাত কুটিপতি আছে, দালান কুঠা আছে, বুঝছো নি? টেকা পয়সা আছে, অইলে সুখ শান্তি নাই। ইখান ঠিক কইছো। হ্যাঁ, ইখান যুদি আমি ঠিক কইলাম, তে জেঠালির ফুড়ি আগর যুগর লগে এখন তুলনা দেও নে। দিমু না নি, অখন স্মার্ট বাংলাদেশ। জি নহে, এরে হুনো, স্মার্টর অপর নাম অইলো গিয়া শর্টকাট। এখন অইলো শর্টকাট বাংলাদেশ। তে কিতা, আগে লাকড়ির চুলাত রানতাম, আর এখন কারেন্টর চুইচ দিলেউ সবতা রান্দা যায়। সবতাউ ঠিক আছে, এরে হুনো, প্রতিটা জিনিসর একটা ভিটামিন আছে। এই সব ভিটামিন থাকি যে আমরা বঞ্চিত অইরাম, ইখান জানো নি? ভিটামিন থাকি বঞ্চিত অইতাম কেনে? হায় রে হায়। আচ্ছা, মনো করো যে বিদ্যুতিক তাপ একটা আর লাকড়ির তাপ, ইখানর মাঝে বহুত বেশকম আছে না? ইতা আমি অতটা বুঝরাম না, আমার শর্টকাটে রান্ধিলে অইছে। বুঝতায় নায়, বুঝতায় নায়, বুঝতায় নায়, বুঝতায় নায়। এরে, এর লাগি নানি বেমারে ঘর ছাড়ে না, আর চশমা ছাড়া চউখেও দেখরায় না। অইছে, তুমার রেবা উচিত নায়, ঘরো আও। এ, আমার মূল্যবান মাত তুমার ভালা লাগতো নায়। হায় রে দেশ, উন্নতি ঠিক আছে, অইলে আরাম আয়েশ উঠি যার। উঠমু নানি অত সকাল সকালে, ঘুম থাকি উঠার মজা তুই কিতা বুঝবে? এরে হুনো, তুমার কাম তুমি বুঝো, আমার অত বুঝার দরকার নাই। আমি লেইটে উঠি, চাইও আমারে ডাকবায়। গগন নারর ফুড়ি গো, তোর জীবনে সকাল কিতা দেখছিলে নি? তোর আর কিতা আছে? ঘরো আছে টিভি আর আতো আছে মোবাইল, আর কুনতা লাগে নি তো? ওই যে অত মাত না, আমার মাইজির অত সকাল উঠার অভ্যাস নাই। তুইও নানি পড়ালেখা থইয়া মার লগে জুড়া বান্ধিয়া ঘুমাই যাই। এরে হুনো, আমার ফুয়ার পড়ালেখা আছে, নাইলে আমার ফুয়া আমার লগে উঠলো নে। টেপিয়াছর ফুড়ি, আরে হুনো, অত নবাবি আমার ঘরো চলতো না। এরে, ইখান তুমার ঘর না, ইখান আমার দাদার ঘর, আমার দাদা দিয়া গেছইন। তুমি বেশি মাতলে যাইবায় গি বাড়ি থাকি বারইয়া। আস্তা দিনও খালি কাট কাট গাট গাট করা বুড়ার বুড়া কুনানোর। আমি বুড়া নায় নি, এরে গুলাম জানিয়া রাখিস, বর্তমান যুগর লাগি মন্তাজ আলীর খেটখেটিও একটা চিকিৎসা। ও, তুমারে উনাকে পাইছি, তানর খেটখেটি বুলে একটা চিকিৎসা। আইচ্ছা, কও চাইন, চিকিৎসা কিতারে কয়, কারে কয়, কও চাইন। অখন তোরে বুঝানি লাগবো নি? অউ যে খেটখেটি করিয়া তুমরারে সকালে তুলি নানি, ইখান তো জানো না, অউ যে সকালে তুলিয়া যে আটা রুটি করো, ইখানে কতখান উপকার অয় শরীলো। হাছানি, সকাল সকাল উঠাই তো অইলো বিয়ামলি খাইছলত। চিকিৎসা মারাইরায় নানি, কুনানো যাইতায়, আনো মাতে যাওগি। ওরে বাবা, কই যাইতায় যাওগি আল্লার মুখায় চাইয়া। ইনো ডাক্তরি চলতো নায়। ওই, ওই, আমার মাত তো গাইস তো নায়। নরুকা বেটি। নরুকা নায় তে কিতা? সোনাউল্লা এক বেটার গেছে বিয়া বইছে। ওই গো মাইজি, তুমি আর বেটা পাইছো না, হুক্কা 14 নম্বর এক বেটার গেছে বিয়া বইছো। হাছা কথা কইছো। দেখরায় নি, দেখ, গিয়া কিলা জবরি বইটা গাইরা, এরে, কিতা গো সেলিনা, কিতা মাতরে ইতা? যা মাতরাম হাছাউ মাতরাম, বুঝছো নি? 14 নম্বর নায় তে কিতা? শরীলেদি চাইয়া দেখো, হাড্ডি ছাড়া মাংস কুন্তাও নাই। ওই গো মাইজি, তুমি ঠিক কইছো, আস্তা একটা পাঁচ সুতার রড। হাছানি, আইজ তুমারে নানি হক করে ওয়াল্লা গো, মাইজি গো, দেখছো নি? আধা কেজি মাংস নি, আর তার রাইখো, রাইখো দে। এরে, দেখরায় নি তান হালত? আরেকবার যদি তুমি আমার ফুয়ার গাত আত দিবায়, আইজ তুমার একদিন কি আমার একদিন। তেল চিকরা বেটি, ইগুরে তুই বাড়াইরে। অতার লাগিও তুই ফুয়ার মাঝে আদব শিক্ষার লেশও না। থাকউক না, আরে বাবা করো। গরো নিয়া রাখা বালা। মাছর যে দাম, হস্তায় পাইছি, ফ্রিজো রাখিলিমু। ও আচ্ছা, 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 আচ্ছা। মাছ কিনছো তা কিতা? তো কত দি কিনলি? ওই বা, মাছ কিনছি, 2000 টেকার মাছ। অত মাছ দি কিতা করতে? তুমরা ঘরো নু মানুষ তিনজন। হস্তায় পাইয়া চাচা লইলিছি, ফ্রিজো রাখিলিমু। এরে হুনো, ফ্রিজো রাখিয়া লাভ অইতো না রে বাবা, ইতা আরো বেমার আজারে নানি জাবলি লিবো, বুঝলে? মাছর যে ভিটামিন আছে, ইটা পাইতায় নায়। ফ্রিজো রাখিয়া খাইবায়, আর দেখবায় বেমার আজারে আরো লগলো। ইখান ঠিক চাচা, অইলে কিতা করমু? খাওয়া তো লাগবো। খাইতায় তো রে ফুত, অইলে ময় মুরব্বির কথা রাখিও, তো লাভ অইবো। ও চাচা, ময় মুরব্বি আমরার মূল্যবান সম্পদ, তারার কথা তো হুনা লাগবো। তে আর অত মাছ তরকারি গরো ইলা রাখিও না বেটা, রোগ থাকি বাঁচবায়। ঠিক আছে চাচা, আপনার কথা মনো রইবো, রাখার চেষ্টা করমু। ওই, ওই, তুমার বালা লাগি কইছি রে বা। আবে যাবে খাইয়া নায় নি, নিজর তনাইরে খুয়াইও না, বুঝছো নি? ইতা খায় খানি বেশ বালা নায়। ও, বুঝছি চাচা আপনার কথা। এরে হুনো, আমরা যে হায়াত পাইছি বেটা, ই হায়াত তুমরা পাইবায় করি বুঝছো না? ঠিক কইছইন চাচা, আগর মানুষ বেশি দিন বাঁচতা। আমরার শরীলো ভিটামিন অখন নাই কইলেও চলে রে বাবা, বুঝছো নি? বিভিন্ন রোগে আক্রমণ করিলিছে। জি অয় চাচা, তে আমি অখন যাইগি। ওই রে ফুত যাও, মাছগুন বালা টিকে ধইয়া খাইও। আচ্ছা চাচা। হায় রে মানুষ, কত লীলা দেখরাম। এই কিতা দেখছস? কইতাম না। কিতা কইলে রে, কইতে না জানো লান কররে, আফজল কিতা যে করতাম, মনাইর মগজ করিস না গরম, বাড়িয়া করমু নরম, পাইলিবে পাবলিকর গেছে শরম, তাওয়া না গরম করিয়া কইলা কিতা দেখছস? কইতাম না, কইতাম না, নিচে তো দেখো, নিচে তো দেখো। ইয়াল্লা, ই তো দেখরাম রে, সারা ওয়ার ফার ফাক্কার বান। হায় রে মনাই জান রে, ফাড়া প্যান্ট পিন্দি আছি, ছি। দূর বুড়বকর ডেকি, ইখান ফাড়া কিতা পাইলে রে, ফাড়া কিতা পাইলে? প্যান্টর চেইন হয়তো ভুলবশত খুলি গেছে মুতাত লাগিয়া। গাল্লা রে, তুমার লাগান আন্ডা চলি না, ওই তো, ওই তো। তুই ডাকাতি, গুর, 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 আল্লাহু আকবার, আল্লাহু, লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। চাইলে তুমারে দেখাইতা পারলাম না, খুলিয়া দেখাইতা পারলাম না। অইছে রে, দলা ফুয়া, মুখ বন্ধ কর। ওরে সোনা রে, মনাই জান রে, মনাই জান। মানষে কয় না রে, বালাত মন্দ থাকে, আগে ফুবর বন্ধ। আমি বালা কথা কইলাম, দেখা যার, অখন তুমি কইরায়, ইতা মাতিস না, অখান করিস না, অখান করিস না। মাই গো মাই, দেখরায় নি আবার রিটার্ন জানে। তোরে তো চাইতে লাগের পুরা উলা মস্তান রে, হি? মন্তাজর খামড়ি টেঙ্গা, ইয়াল্লা, কেউয়া, ছি। এরে মনাই, না জানাই, আমারে উলা কইবে না, না জানোস তো আমার দাঁতর মাঝে বিষ আছে। এমন জাগাত কামড় মারমু, কামড় মারি লকটি দিমু। ওরে বা সোনা, তুই পারবে, পারবে, বুঝছস নি? তুই না পারার কিছু নাই। তোর দাঁত কিন্তু আর দাঁত নাই। ইগুন তো তুই একবারে কুত্তার দাঁত, তুই তো মানুষ নায়, বুঝছস নি? তুই তো, তোরে কিতা যে কইতাম, উবা, উবা, একদম লো, তোরে একটা গাইল দিলাই, তোরে একটা মিনি ছোট করি গাইল দিলাই, বুঝছস নি? তুই তো আস্তা একটা ফেরতর গদা, বুঝছস নি? তুই যদি মানুষ অইতে নি, তাইলে ই মানষরে কামড়া কামড়ি করলে না কেনে? তুই আর একদিন আমারে একবারে কামড় মারিয়া লাইফ বরবাদ করি দিতে আসলে, খরাফর খরাফ। সারা দেশে মানষে দেখছস। এরে কইছি গাইল দিস না, জানোস তো, I am Antas আলী না, I am Montaz আলীর ফুয়া, মুই এম দুষ্টু। ও সোনার মাই গো, দেখরায় নি ফুয়ার তামশা, কইলো কিতা মন্দ নায় রে, আফজল। তুই ইংলিশও কুতাইতে পারস নি, ইতা কুতানি কই থাকি হিকলে রে কছাই? Yes, yes, no, very good. I am উৎফলওয়ানর বংশধর। দেখরায় নি বা, সোনা হি এন্ডার সাব, এন্ডার থাকি ফুটিয়া বারইয়া দুনিয়ায় দেখিয়া ও, বুঝছো নি? এ বংশ চিনিলছি, এই, তুই তো পুরা আকিস বিড়ির বংশধর বে, বুঝছস নি? উঙ্গা আকিস বিড়ির ফাতার বিড়ির ফুয়া। এরে, তুই আমার বাপ তুলিয়া বহুত বার গালাগালি করি দিছত। ডাক দিতাম নি বাবা মন্তাজ আলী রে? বাবা, ও বাবা, বাবা মন্তাজ আলী দেখি যা মনে হয় আমার লগে লাগে। এরে আফজল হুন, তুই ইখানো যুদি তোর বাপ মন্তাজ আলীরে যুদি ডাকিয়া মরিও যাস, তারপরে তোর বাপ মন্তাজ আলী ইখানো হুনতো নায়, বুঝছস নি? ইখানো আউরর মাঝে তুই যতউ ডাকস না কেনে, তোর বাপর কানে দি গিয়া হুতাইতেও নাই ডাক। হুন, তুই আমারে দেখছস। পায়জামার চেইন খুলা, ইখান তুই সরাসরি না কইয়া আমার লগে বেলেঙ্গির মাত মাতরে, হি? যা রে ফুয়া, স্কুল লাগি তোরে খালি ছাড় দিলাইছি। আমি বেলেঙ্গি মারছি না, আমি কইছি তুমার পায়জামার চেইন খুলা, অউ দেখাইছি। কিতা আর দেখতায়, আমার কিতা চেহারা বার অইছে নি? তুমার চেহারা বার অইছে, এর লাগিউ তুমার মুখে চাইরাম। এই, তুই জানোস নি, আমি তো তোর বয়সে বড়, ইতা কিতা মাতরে তুই? হায় রে গো আফা, বড় আর ছোট দি কিতা করতায়? তুমারে আমার বালা লাগে। দেখরায় নি, কত বড় সাহস। এই, ইতা কই থাকি শিখছস নি? হুনো আফা, প্রেম মানে না বাধা, ইখান সবরউ জানা। বয়সো বড় অইলে আর কিতা অইলো, আমি তুমারে বালা পাই, I love you. কিতা কইলে? I love you. দেখিস, আজকেই গিয়া তোর আব্বার গেছে আমি বিচার দিমু। আব্বারে কও সমস্যা নাই, তুমি দুনিয়ায় যেছারে লইয়া আও, আমি কইমু, আমি তুমারে বালা পাই। হুন মারুফ, বালা জানোস তে ইন থাকি যাগি। তোরে আমি ছোট ভাইর লাখান মায়া করছি, আর মায়া করাটাই আমার ভুল অইছে। সুমনা, তুমি অনো নি, আমি সারা গাঁও তুকাইয়া তুমারে পাইরাম না। এই, তুই না কিতা রে সুমনার কান্দাত? তুমিও না কিতা? আমি থাকতাম না, তোর বাপ থাকতো নি অনো, তুই থাকতে নি অনো, তোর ফেরত কোন অনো? তাইন অইলা গি আমার প্রেমিকা। ও মা, ইতাই নি তুমার প্রেমিকা? ওই, ওই, ও পুতলর উঠিফা। কিতা গো, এখনো সময় আছে, তান থাকি আমি। এ সুমনা, ইগুলা আঙ্গুল মারিয়া কিতা বুঝাইলো? হে বুঝাইছে, তুমার থাকি হে হ্যান্ডসাম। তুমারে আমি কতদিন কইছি, কইছি সুন্দর সুন্দর কাপড় পিন্দো, সুন্দর অইয়া চলো। না, তুমি বাইচ্চাইন্তর লাখান চলো, এর দায় তুমারে ইখান দেখাইছে। আই জানো নি, অখন থাকি আমি বালা কাপড় চাপড় পিন্দিয়া থাকমু। তুমার কুনু অসম্মান অইতো নায়। আমার, তুই অখন থাকি। তুমি ইন থাকি যাও, আমার তান লগে দরকার আছে। গেলেও কিতা কই গেই? এই, তোর বড় বইনর লগে, তোর নু 2020 জন্ম। তুই কিলান অখন কস না তান লগে দরকার আছে? আমি তানরে বালা পাই। কিয়া? যাগি কইছি, আমার মাঝে যাগি, তোর বড় ভাই বউ, ভাবি ডাকতে বে তুই, ইতা কিতা কস? আমি ইন থাকি যাইতাম না। আমি 13 দিন ধরি তান পিছে পিছে ঘুররাম। কিতা কইলে? তুই তার পিছে পিছে 13 দিন ঘুরতা কেনে? কিতা কস মনে হয়, কিতা কয়? আমি 13 দিন, হে আমার পিছে পিছে 13 দিন ঘুরছে না। আমি যে তুমার লগে দেখা করাত আই না নি, ও আমারে উঠিয়া কয়, "আও আফা, তুমারে আমি আগুয়াই দেই।" ও তো কানু। তে কিতা রে, কিতা আগুয়াই দেওয়ার কথা লাগে, কিতা, কিতা, কিতা কস ইতা? এখন ইতা কিতা মাতে, আমি কুন্তা বুঝরাম না। এ মারুফ, তোর কিতা অইছে? যেখান কইছি ঠিক কইছি, আমি তানরে বালা পাই। অন্তে বা মারুফ, তুই না, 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 মাতি যাবে তোর বাড়িত, তা। হেরে মঞ্চের একটা চড় মারতাম ধরিয়া। তুমি মারতা কেনে? আমি কোথায় ফাতা ফাতা সিঙ্গল দিতে ফুটি, লাগি, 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 লাগি। আরেকটা দাও, লাগি, আরেকটা দাও, আরেকটা দাও। লাগি। ফেরত, তোর ফেরত কোনানো। কারে কারে দেখাইছস, কস না কেনে? বেশি কেউরে দেখাইছি না রে বা, ওই ইমন ভাইরে দেখাইছি, কইলাম তো, আমার আইডি ওগু ব্যান্ড অই গেছে। ইমন ভাই আর ঠিক করতা পারছইন না নি, আইডি ব্যান্ড। আল্লায় যেটা করইন ভালা লাগে, টাটা পড়উক তোর আইডি। তুমি যে এই টিকটক আইডির উপরে অভিশাপ দিছলায়, এর লাগি আমার আইডি গু ব্যান্ড অই গেছে। আল্লায় নি করাইছইন, এখন তোর পাপ মালিক অইছে। খবরদার কইলাম, ইতা কইবায় না, তুমার ঘরো আইয়া আমার চাউতি দশা লাগাল পাইছে। আমার ঘরো আইয়া না তুমি বেফরদার লাখান চলতায় পারো না। মুলই, তোর মা বাপে তোরে শাসন করি তুলছে না, বড় করছে না? এরে, কিতা মাতরায় তুমি, বুঝরায় নি? আমার মা বাপ তুলিয়া মাতরায়। আমার গেছে লাগের গো সোনাধন, এই যে আইডিটা নষ্ট অইছে তুমার, নায় নি? যে কষ্ট পাইছো, তুমার বাপ মরলে ওই কষ্ট পাইলায় না নে তুমি, বুঝছো? আমার মা বাপ দি তুমি কিতা করতায়? আমার বাপ মরলে কষ্ট পাইমু না সুখ পাইমু, ইকা তুমার তুকানি লাগতো নায়। এক তোর কয়জন করের বা সোনা, এই টিকটকে পাগল বানাইয়া ছাড়ছে, পাগল বানাইয়া ছাড়ছে। টিকটকর মর্ম তুমি কিতা বুঝিবা? আমি বুঝছি না, গতিকে তো আমি ভালা আছি। আর যেগিয়ে বুঝছে, এ 420র লাখান আটের, বুঝছো? 420। অইছে, অইছে, ইতা অলক্ষী মাত আর মাতিও না। আমার 1 মিলিয়ন ফলোয়ার, আমার অত শখর আইডি। খুব ভালা অইছে, খুব ভালা অইছে। আমি খুব খুশি অইছি। এখনকের যারা টিকটক করে যে ফুরিন্তে, ইতার মাঝে আদব কায়দার কুনু লেশই নাই, বুঝছো? সরকারে যদি একটা কাম করতো, সব টিকটক বিকটক যেতা আছে সবতা তুলিয়া আনতো। অইছে, মাতিও না। আদব কায়দার ইনো কিতা অইছে, হে? টিকটক তো কররা। আরে টিকটক আমি কিতার লাগি উত্তর দিলাম তুমারে বারে বারে? এই টিকটক, এই টিকটক যে মেয়েরা করে, এরার মাঝে আদব কায়দা বলতে কুনু লেশই নাই, বুঝছো? আমার মাঝে আদব কায়দা নাই নি? এই হুন, 2 টেকার চকলেটর মাঝে একে পর্দা আছে, কিন্তু এখন যারা ফুরিন্তে টিকটক করে, ইতার মাঝে কুনু পর্দা টর্দা বলতে কুন্তাই নাই। অইছে বেটা, তুই আর মাতিস না। আমার অত বড় আইডি গেছে, আমি জানি আমার জানর মাঝে কিতা করে। দেখো, দেখো, কিলা বেয়াদবর লাখান আমারে মাতার, তুই তুকার কইয়া মাতার। ও আল্লাহ রে বা, আমার মনো নাই নি? নাই, একবারে চকুত পাওয়ার নাই। থাকবো কিলা? মহা মাছ রে বা। তুমি বিরিঙ্গি করিও না, আমার চকুত খালি এমনে জিরজিরি করে। হ্যাঁ, একদিন নিয়ে তাড়া দেও, বুঝছো নি? আচ্ছা, রাইত সিরিয়াল দেখো, চউখ এমনে যাইতো নি? এরে, আরো বদলাম বার করিও না, ইতা স্বভাব আমার নায়। নাই, হ্যাঁ, ঠিক আছে, অইলে বাপর ঘরো থাকতে চউখর কুনু গুনা উনা করছিলায় নি? না রে সোনা, জানা সত্ত্বে ইতা কুন্তা করছি না। না, তে আর কুন্তা না, ভিটামিনর অভাব। ভিটামিন পাইতায় কই? পাওয়ার কুনু রাস্তা নাই, এরে হুনো। আগে আমরা হুরু মাছ খাইতাম, তে চকুর জুতি বাড়তো। কইছো খান হাছা, এখন আর হুরু মাছ আগর লাখান পাওয়া যায় না। কই পাইতায়? নিয়ম ছাড়া নায় নি, ফ্রিজর মাঝে সবতা ভরিয়া রাখি দেইন, জিনিসপত্র আকাল পড়তো না নি? অইছে, ইতা মাত ফালাও। আমার ফুয়া যে লন্ডন থাকি, তার কিতা বিয়া করানি লাগবো না নি? হায় রে হায়, এরে হুনো। গুফে গুফে কইনা তুকাইরাম, এর মাঝেও ডরাইরাম। ডরাইতাম কেনে? আমল খাইছলতর জ্বালায় এগু ফুড়ি যদি না পাই, তে তো আমরাও বিপদি। কেনে কেনে? আমরা বিপদি অইতাম কেনে? এরে হুনো, জমানা খারাপ। অতি স্মার্ট ফুড়িন তুকানিত গেলে না নি, ঘর ভাঙ্গিলিবো, ঘর জাগা থাকতো নায়। এরে হুনো, আমার ফুয়া অইছে লন্ডনি, যেলা খাটে ওলা তো খাটাইয়া বিয়া করাইতাম অইবো। হায় রে হায়, ফুয়া লন্ডনি অইলে স্মার্ট ফুড়ি আনতে অইবো, এমন তো কুনু কথা নায়। তে কিতা করতায়? দেখি, এরে হুনো, জাত খাইছলত বালা, আমল খাইছলত দেখিয়া নায় নি। ওলা এগু গরিবর ফুড়ি আনিলিমু। এরে হুনো, যেতাও করো, ফুয়ার মতামত লইয়া করো। ফুয়ার কুনু মতামত লাগতো নায়, মা বাপ এখনো বাঁচিয়া আছি, বুঝছো নি? ঠিক আছে, যাও, আইও সকাল। সকাল আর আইতা নায়, আইজ আউক্কা দেখবানে, মাইজিরে দিয়া উড়া খাওয়াইমু। বা, আইতা নায় কইছি। আ বাবা। হায়, মানুষের হায়াত কত পাওয়া যায় না, দুনিয়াতে আছে। দুয়াই ডাকাতি দেখো চাইন বা শুনাহি, মিরকিন উঠছে যে বন্ধ পাতা, আল্লায় বাঁচাইছইন, মন্তাজ আলীর ডেকা রে, তুই ফুসকুনির সাইডে উঠতো, তে শেষ, ডাইরেক্ট মরি গেলে অনে। অতদিন খালি মানষর মুখো হুনতাম, মিরকিন বেমার, মিরকিন বেমার, কিন্তু নিজর চউখে মনাইয়ে দেখছইন নে, এক মৃত্যুর কবল লইয়া যাওয়াত লাগছইন। এখন দিকে তুইও সাইটিয়া মরিছি রে। ইয়াল্লা, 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 ইয়া আফজল। ইয়াল্লা, ইয়াল্লা, ইলান বিপদর মাঝে তুইও যাইতে পারতাম না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। না রে, এখন বাটা। এই, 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 এই। এ, তুমি জুতা লইছো কেনে? এ? বুঝলাম না রে, এ আফজল। উঠছে রে ভাই, উঠছে। এই, ও ভাই, উঠছে। এই, তোরে দেখলাম জমিনর সাইডে, আইলর সাইডে যে বাটে গড়াগড়ি করে, রেসলিংও যেলান গড়াগড়ি করনি। তোরে তো আমি বুঝছি বেটা মিরকি বেমার উঠি গেছে। তোর যদি মিরকি বেমার উঠে না, তাইলে ইখান মেলাই রেখে নি। দূর, আমি মেলাইতাম কেনে? আমি মেলাইরাম মানে তুই কইতে পারবায় নি। ও হুনো, চাইন বা শুনা জানে লান। কইলাম না কেনে, আমি কিতার লাগি মেলাইরাম? ভাই, এক গো, ভাই, এক গো, ভাই, এক গো, কই যাও, ভাই, এক গো, ভাই। ওয়া! ভাই, এক গো, ভাই, এক গো, ও ভাই, এক গো। ওয়ালা! ভাই, এক গো, এক গো, এক গো, এক গো। ওটা সময় তাকি আমি মৃত্যুর কবলে যাইতাম পারাম না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এমন আইতা কে মরছে, তোর মা মরছইন নি? যাও রে দুখ, যাও রে দুখ, জানে ওলা না কই রোগ। এবারে এই, খালি যাইতাম বুঝছো তুমি মরা বাড়ি। আর নাইলে রে ফুয়া তুমারে কিতা করলাম মানে হাফ গেলাম বাড়ি যাই নলাম বাড়ি ফেলে আইলাম মানে বুঝছো নি তুমারে। খালি শাস্তি দিয়ে এই মরা, মৃত্যু, ওটা যে আমি যখন যে কইরাম, তোর কিতা কানে দি হুতার না নি, ইয়া আফজলি, তুই কিতা বুঝস না নি? তুই কিতা ওলান দুনিয়ার সিদ্ধা রইছস নি বেটা? দূর হ না, সিরিয়াস জিনিসর মাঝে রাগ করিও না। কেনে মেলাইরাম আমি ইখান তো জানি না। ও, বউত সময় বুঝলাম রে, রুগ তো বখানো, মিরকিনও নাই, কিচ্ছু নাই, কারেন্টও সুইচ না, ফানিও ধরছে নেই। তুই যে বাটে উঠিয়া কইরে, "বাবা, আমার তুই গেছিস কি?" খরাফর বাচ্চা, এলিয়নর বাচ্চা, এই তোর ইতা কান্দায় বুঝা যার কি জানোস নি, মন্তাজ আলীয়ে তোরে ওখানো থইয়া বেটা গেছে গি আমেরিকাত বিমান চড়িয়া। এই, তোর বাপ তো থইয়া তোরে ইখানো থইয়া গেছে মরা বাড়িত। আর কুনানো তো গেছইন নি, অলা কান্দো নি মানষে, খরাফর ঘরো খরাফ। ও আল্লাহ, তো মরা বাড়ি গেছইন, আমি তো আর জানি না, আমারে লইয়া গেলা না কেনে? আমি তো লগে গেলাম অনে মরা বাড়ি, জনরা বললাম অনে, আর আওয়ার সময় চিনি উনি খাইয়া আইলাম অনে। এ বেটা, সব জাগাত সবরে লইয়া যাওয়া যায় না, বুঝছস নি? তুই মরা বাড়ি গেলে তুই গোসল করতে অইবো, অনেক কিছু আছে, বুঝছস? না বুঝে ওখানো গিয়া কান্দিবে, অইছে আর কান্দিস না। না, আমি কান্দিতাম। কান্দিস না। আমি কান্দিতাম। আল্লাহ। কিতা করবায় গো মাই, সবর করো, বুঝছো নি? কান্দিয়া তো আর লাভ অইতো নায়। কিলা সবর করতাম বা চাচা, আমার লগে মাইর করিয়া বাড়ি থাকি বার অইয়া গেলা, আর ফিরিয়া আইলা না বাড়ি। ও কটাই ভাই রে, সিএনজি মারিয়া গেছে গি। রাস্তাত পড়িয়া কান্দের মতো গিয়া, বুঝছো নি? একটা মানষে ধরে না, খালি উবাইয়া ছবি তুলে। হায় রে মানুষ, অ্যাক্সিডেন্ট করিয়া একটা মানুষ মৃত্যুর মুখো, অথচ মানষে খাড়াইয়া দেখে, একটা মানষে ধরে না। ও চাচা, সাংবাদিক অকলও আইছইন, আইয়া তারা দেখি খালি মানষর বক্তৃতা লয়। লইবো না নি, ইটা তার ব্যবসা, বুঝছো নি? পড়িয়া যুদি একটা মানষে হায় হায় করে যত সময় থাকবো, ইখানো তার ফায়দা অইবো। অখন বারইছে আমরার ভিউ না কিতা, ভিউ বাড়ানিত লাগইন এখন। ওই ভাই, যত মানষে খাড়াইয়া ভিড় করছে না নি, একটা মানষে ধরিয়া তারে মেডিকেল নিল না। ও চাচা, যুদি মানষে মেডিকেল নিত না নি, তে মতই ভাই বাঁচলা অনে। দুনিয়া পাল্টি গেছে বেটা। ও বেটা, এই ঘটনার সময় যেতায় ভিড় ধরিয়া খাড়াইয়া দেখছে, আজকে একবার চিন্তা করছইন, ওতার মাঝে কুনু কুনু যুদি ভাই ভাতিজা অইতো, তে তারা কিতা করলো অনে? ইতা একটাও মানুষ নায় কটাই ভাই। একগিয়ে খাড়াইয়া অ্যাক্সিডেন্ট দেখের, তার গাড়ি সামনে খাড়া। আমি গিয়া কইলাম, "ও ভাই, আরে বা, তারে লগালগ মেডিকেল কানো নেই?" কয়, "তার বুলে টিউব লাগাইল।" ইখানো যুদি বিবেকবান মানুষ অইতো নায় নি, তে খাড়াইয়া দেখলো না অনে, আগে ফট করিয়া মেডিকেলর হাওলা করলো অনে। সব দোষ আমার চাচা, আমি আমার জামাইরে শান্তি দিছি না। আর কান্দিয়া লাভ অইতো নায় গো মাই, তুমিতাইন কিছু বেটিন্তর মেলো না নি, জামাই অকল ধ্বংস। ইতা তারারে কে বুঝাইতো? অখনকুর আমরার বেশিরভাগ মা বইন অকল অলাউ অইগেছে। আমি অখন কিতা করতাম? মাই গো, তুমিও তার লগে বেশি করিলিছো, অখন আর কান্দরায় কেনে? আমি বুঝছি না চাচা, ইলাও তো বড় ঘটনা অইবো। আর বুঝিয়া লাভ অইতো নায় গো মাই, বুঝছো নি? বুঝছো না তো ঠিক আছে, কিন্তু একটা জিনিস কইরাম, জামাইর লগে ই ব্যবহার করিও না। আপনারা তো দেখলা, জামাইর লগে যুদি ইলা ব্যবহার করইন আর হে মাথা ছাড়িয়া ঘর থাকি বারইয়া যায় নায় নি, আরবার ফিরিয়া আইবো করি আশা নাই। বাদে দেখবায়, অউ অলা বুলে বুলে জীবন শেষ।